హలో అండి, జస్ట్ నౌ జిలాంగ్ వాటర్ ఫాల్స్కి వచ్చాం. చూడండి ఇక్కడ. మా ఆయన వాళ్ళ కొలీగ్స్, మేనేజర్ వాళ్ళ ఫ్యామిలీ కూడా వచ్చేసింది ఇక్కడికే. చూడండి మొత్తం గ్రీన్గా ఎంత బాగుందో వ్యూ. మీకు కూడా వేసుకున్నారా? అందరు కొన్నారు అయితే. హాయ్ హాయ్ హాయ్. You see. Okay, let's go. We'll swim there. Just looking only here. అక్కడ ఉన్నారు కదా, దగ్గరికి వెళ్ళున్నారే. ఆహా లేదు, అటు సైడ్ ఉందండి, దారి ఉంది. ఇప్పుడు మనం కార్ పార్క్ చేసాం కదా, అక్కడ దారి ఉంది. ఇటు దూకితే ఇంకా పైకి వెళ్తాం, ఒకేసారి రాము. అంత లేదు. ఫస్ట్ ఎంత బాగుందో వ్యూ. సైడ్ ఇల్లులు. ఓహో, దారి ఇటు ఆ దగ్గరికి వెళ్తున్నాం. ఇక్కడ అందరూ కార్లు పార్క్ చేశారు. ఓహో, నువ్వు ఫాస్ట్గా చూపించరా? ఎట్టింటే ఫాస్ట్గా వెళ్ళిపోవచ్చు. అదే ఇంకా అట్ట పోయేసి అట్ట రౌండ్ కొట్టుకొని వచ్చిన. ఓరు కొడుతున్నా. మేము కూడా అందరూ ఒకే ఫ్లైట్లో వెళ్ళిపోతాం. నెక్స్ట్ ఇయర్ వెళ్ళిపోతామండి కరెక్ట్గా, అది కన్ఫర్మ్. టార్గెట్ పెట్టుకున్నా వద్దరు పంపించేస్తా అంటావా? యాక్చువల్లీ వాటర్ ఫాల్స్ అంతా ఫారెస్ట్లోనే ఉంటాయి. ఏం చెప్పాలి, ఇదేదో షెల్టర్ లాగా ఉంది. వర్షం వస్తే ఇక్కడ వెయిట్ చేయొచ్చు కదా, షెల్టర్. ఇక చూడు, దారి చూడు ఎంత బాగుందో. వీళ్ళు వుడ్తోనే వేస్తున్నారు చూడు. మొత్తం పచ్చగా ఉన్నాయి ట్రీస్.
గోయింగ్ ఫాస్ట్. ఏ మోక్షి స్లోగా వెళ్ళు మోక్షి, పడిపోతావు. డౌన్లో ఉంది, డౌన్గా ఉంది, పడిపోతావు మోక్షి. స్లోగా వెళ్ళు నడుచుకుంటా. డాన్స్ వేస్తా అన్నారు. మెకెన్సీ ఫాల్స్ దగ్గర దింపాలి వర్మ వెళ్ళినాయి, పైకి కిందకి ఎక్కినాయి. దిగి ఎక్కడే చస్తామండి బాబా. ఇలా ఉండదు, ఆ కొండ మీద కిందకి దిగాలి. అలా ఎలా దిగుతారన్న? మెట్లు మీద జారింది అనుకో, ఇక్కడ ఏది కూడా ఇలా ఉంటే పర్లేదు కానీ స్టెప్స్ నడిచేకి ఇలా ఫ్రీగా ఉండదు. కానీ కొంచెం ఇరుకు సేఫ్టీ, సేఫ్టీ లేకుండా మిమ్మల్ని అలౌ చేయరండి. అది కరెక్ట్, అది మీరు ఫీల్ అవ్వడానికి అవసరమే లేదు. కాకపోతే కాళ్ళు నొప్పి ఎక్కడం దిగలేమని, కానీ సేఫ్టీ అనేది కంపల్సరీ. అవును. వెళ్దా ఏమి తను ఫుల్ హ్యాండ్ టీ షర్ట్ వేసుకుంది. తను ధనుశ్రీ, మా హస్బెండ్ కొలిక్. ఓ ఎంత బాగుందో చూడండి. పైనుంచి వాటర్ ఫాల్ దగ్గరకు వచ్చేసాం. ఓహో అక్కడ చూడండి, ఒక ఆయన ఫిష్లు పడతా ఉన్నాడు కిందకి దిగి. నేను ఇంకా వాటర్ ఫాల్ అంటే పైన కొండల మీద నుంచి దూకుతుందేమో అనుకున్నా. అదే జస్ట్ ఫ్లో. అదే అవును కదా. ఈ పక్క అంతా స్టాప్ చేశారు, జస్ట్ అటు సైడ్ మాత్రం ఫ్లో పెట్టారు. ఆయన దాకా ఎలా వెళ్తావు? అక్కడికి వెళ్ళేది ఉండదమ్మా. వెళ్ళొచ్చు, చిన్నగా అటు నుంచి రావచ్చు, ఇటు నుంచి వెళ్ళొచ్చు, ఉంటుంది దారి ఉంటుంది. ఇందాక అక్కడి నుంచి చూసాము, పైన నుంచి ఇక్కడ నుంచి చూసాము ఇందాక. మళ్ళీ కిందకు వచ్చేసాం. అది పోవాలంటే అది నుంచి ఎటో తిరిగి రావాలి, ఆయన ఉన్న కాడికి వెళ్ళాలంటే. గీషు పడిపోతావు గీషు. మరి ఆయన ఎట్టపోయినాడు? అదిగో ఆ పక్క రోడ్డు ఉందిగా, ఇదిగో ఆడ వెళ్తుంది చూడు ఒక ఆమె లేడీ. ఇటు వెళ్దాం రండి సైడ్. ఇది ఒక వ్యూ. మోక్షి అంతే, ఇక్కడితో ఎండింగ్. థ్యాంక్స్ ఫర్ వాచింగ్. ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి, ముందైతే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్.